วัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คน โอ้ บ่าวญ้อครับ บ่าวญ้อกับยายนาง ยายนางเพิ่นบ่กินนำครับมื้อนี้ เพิ่นเฮ็ดอันซุปหมากลิ้นไม้ให้บ่าวญ้อกินพี่น้องเอ้ย หมากลิ้นไม้หั่นแซ่บคือกันเด้อพี่น้อง ซุปก็ได้ บ่ว่าแต่ก้อยแต่ลาบ ซุปก็แซ่บ ปานซุปหวาย ซุปหวายก็แซ่บพอซุปหวาย แต่ว่าเจอซุปหมากลิ้นไม้แซ่บกว่าพี่น้อง มาครับ แซ่บๆ กับบ่าวญ้อเลย โอ้ย คุณพี่น้อง ผมมันล้ำอยู่หน่อย ซุปหมากลิ้นไม้แซ่บคือเก่า ผักบ่าวญ้อกับมีมะเขือมะแตงครับ ผักกาดขาว คือฝากผมจะให้ฝากพี่น้อง ลองซุปเบิ่งเด้อพี่น้องเอ้ย แซ่บ เนาะ แซ่บ คำใหญ่ปุ่มๆ ยายนางว่า ครับ ตาสวดแล้วเนาะพี่น้องเนาะ มันต้องย่านมันเบิดเพิ่นว่า ลมพัดดีพี่น้องเอ้ย ผักกาดขาว ผักหลาย เหนียวตุ้ยๆ เนาะพี่น้องเนาะ มะเขือก็โอ้คักพี่น้องเอ้ย มะเขือก็ยังอ้อๆ อยู่ ยังบ่แก่พี่น้อง มะเขือ เอาเนาะ ก็เลยว่ายังอ้อๆ ให้มะเขือแก่ แซ่บพี่น้อง ขมลำๆ ซุปหมากลิ้นไม้ใส่หมูพี่น้อง แซ่บ แกงปลีคำ แล้ว คลิปนี้บ่าวย้อก็ได้อันซุปหมากลิ้นไม้ใส่หมู ฝากพี่ต่อน้องเนาะพี่น้องเนาะ กับผัก หลายอย่างหลายแนวพี่น้อง ผักอะไร ถูกใจฝากกดไลค์กดแชร์ ยายนางกับบ่าวพันธุ์ไทยย้อเด้อครับ ขอบคุณล่วงหน้าผู้ที่ให้กดถูกใจ กดไลค์กดแชร์ เอาคลิปนี้บ่าวย้อก็ลาไปก่อนครับ สวัสดีครับ